గాయస్ మనోడు ఇక్కడ ఉన్నాడు. నువ్వు వెళ్ళిందన్న పంది బలిసి వెళ్ళిందని నీళ్ళు కదా యా కత్తులుడా బ్రో. బాడీ షాట్ కింగ్ అన్న వీళ్ళిందని ఎంతగానో ఇక చూడండి ఎట్లా పంది ఉన్నారు చూడండి. అదే బ్రో ఒక గ్లూవాల్ ఉన్నది కాబట్టి బతికాను బ్రో, లేకపోతే ఇప్పటికల్లా నాకది అదో అది నేర్పించే పిల్ల ఓ ఓ విసుకొచ్చే జన్మల వరకు ఉంటా ఓ ఓ చెలియా చెలియా అన్న ఇది భలే దిగిల్లు అన్న ఇల్లు ఈ ముగ్గురు. బ్రో నా దగ్గర గ్లూవాల్ లేవు, ఎట్లా పరిస్థితి? ఉప్పికర్ అంటాడు వాడు, ఉప్పికర తీసుకొని కొడుతున్నాడు. చూడు వాళ్ళకి నువ్వు ఇందులో చెయ్యన్న బ్రో ఇగో తీసుకోండి. చేయలేవు అట్లా, ఇగో చేస్తున్నా నుండి అవ్వదా. ఎవడో వస్తున్నాడు, ఇప్పుడు తలకాయ టింగ్ అన్నది రాడు ఉంటారు వాడేసి వదిలేస్తారు. ఏటీఎం పేటీఎం తేడా ఏమీలా, మనీని తప్ప మనసును చూడరు. మీ ఆడబుద్ధి వంకర బుద్ధి ఊ అంటావా అమ్మ పావు ఊ అంటావా. చెప్పులు ఇసిరేస్తారు వాళ్ళు. బదాం ఆమెకు వల్ల అమ్మ బాబాయ్లో అందరు అయిపోతారు. ఆన్సర్ షీట్ వైట్, క్వశ్చన్ పేపర్ టైట్, 9 నెంబర్ వైట్, చదవలేదు నైట్ టన్ లా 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 లా. పాడు గజానా పాడు, మానుండదుగా పాడు గజానా పాడు. పాడు గజాలా చెలియా ఓ చెలియా బావా నా ముక్కంతా బావా నా ముక్కంతా పలిగింది బావా, అంబ్లైన్ పట్టుకోండి రావా. అప్పుడు లక్ష్మి బావమ్మ వీళ్ళిద్దరు మామూలు ఇన్ మై బెడ్. నేను అట్ట అంటుండే కాదు మచ్చా, నేను అట్ట అంటుండే మచ్చా. ఓ మై గాడ్ ఏ నో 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 ఫ్రెండ్స్ మిమ్మల్ని కాదు. ఏ తుమ్ముల్లో మాల ఉండదు మళ్ళీ. కరెక్ట్ ఇద్దరు సేమ్ మళ్ళా మాలు. వడగరి అరే సాంగ్ ఎందుకు ఆపిస్తున్నారా మంచి మూడ్లా. ఇంకే వద్దు పో. ఒరే వీడికి రీకాయలైంది అమ్మ. వాలే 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 బతుకమ్మ వలలు. ఓ నో నేను ఆల్తలా అన్న వాడు ఇక సాత్విగాడు వీడు ఒకటే కదా. నేను ఆల్తలా నేను ఆడతా అనుకున్నా, నేను ఆల్తలా. అయిపోయింది.
చెప్పినట్టుగా అలాగే 2 GB డాటా కథ గుడ్ నైట్. అరే ఒక్క గ్లూవాల్ లేకుండా ఇంతసేపు ఉన్నా బ్రో, ఎలా చెప్పండి, ఒక్క గ్లూవాల్ దొరకట్లేదు. అది పడ్డా బాగుండు. మళ్ళా కథ మీద మళ్ళీ పెట్టుకున్నా. ఇక్కడ ఉన్నట్టు అనిపించింది బ్రో, ఇక్కడ ఇటు సైడ్. అవునా బ్రో? ఓ ఉన్నాడు. ఓ సాంగ్ పోయింది ఇప్పుడు ఎట్లా? సాంగ్ ఏది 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 తొందరగా ఏదో కూడా రా. దొరికిందిలే బ్రో. అరే ఈ సాంగ్ ఇది నేను నవ్వుకి అని కొట్టలేను. మరి చూడండి తర్వాతే నమ్మండి. Oh no. Oh no, eliminate. He's eliminating. ఇది ఎక్కడదిరా? ओ भाई भैया सब्सक्राइब कर दो, बेल नोटिफिकेशन ऑल करके और प्रेस कर लेना.